Hey guys, this is Sunil Saxena. Welcome to my channel. So present నేనున్న లొకేషన్ వచ్చేసి సుల్తాన్ బాత్రే. సో సుల్తాన్ బాత్రే అంటే కేరళలో ఒక బ్యూటిఫుల్ లొకేషన్. సో ఈ సుల్తాన్ బాత్రేకి నేను ఎక్కడి నుంచి వచ్చాను, నా జర్నీ ఎలా ఉంది అండ్ ఫారెస్ట్ జర్నీ ఎలా ఉంది, ఇవన్నీ చూద్దాము. సో నేనేం చేస్తానంటే ఇది ఎండింగ్ కాకపోతే నేను మళ్ళీ డే నుంచి మార్నింగ్ నుంచి ఇక్కడ దాకా ఎలా వచ్చానో ఈ జర్నీ అంతా చూపిస్తాను. సో వీడియోలోకి లెట్స్ గో. ఎదురుగా ఒక పికాక్. హాయ్ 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 హాయ్. ఈరోజు ఏంటి అన్నీ నాకు బాగా కనిపిస్తున్నాయి. ఫస్ట్ పొద్దున్న నుంచి డిసప్పాయింట్మెంట్గా ఉండే, పొద్దున్న వెళ్ళిన సఫారీ కంటే ఇదే బాగుంది. అరే ఇక్కడ ఇంకొక ఎలిఫెంట్, అక్కడ లోపల ఒక ఎలిఫెంట్ పోతుంది, అక్కడ నడుచుకుంటూ పోతుంది ఫారెస్ట్లో. వావ్, ఇక్కడ ఒక పికాక్ ఆగి నన్నే చూస్తుంది, దీని వెనకాల ఇంకొక పికాక్. చాలా ఎలిఫెంట్స్ కనిపించినాయి ఈరోజు. ఇక్కడ ఈ గడ్డిలో ఇవన్నీ కూడా డియర్స్. ఆ మధ్యలో వాటి కొమ్ములు కనిపిస్తూ ఉన్నాయి. అమ్మో ఎంత పెద్దగా ఉన్నాయి ఇవి. ఇది దాడి చేసేలాగా ఉన్నాయి ఇవి. యా, నాకైతే దాడి చేస్తున్నట్లే అనిపించింది ఒక సెకండ్. ఎంత పెద్దగా ఉన్నాయో సైజులో. మధుమలై ఇవన్నీ ఉన్న ప్లేసు ఇది తమిళనాడు. మనం ఆల్రెడీ ఇంతకుముందు ఎప్పుడైతే మధుమలై టైగర్ రిజర్వ్ అని చెప్పి వెల్కమ్స్ యూ అని చెప్పి బోర్డు చూసామో అక్కడి నుంచి తమిళనాడు. సో మనం ఇప్పుడంతా తమిళనాడులో ఉన్నాం. బండిపూర్ ఫారెస్ట్ దాటిన తర్వాత అట్లనే మధుమలై కంటిన్యూషన్లో తమిళనాడుకి వచ్చాం. అండ్ తమిళనాడు నుంచి ఇప్పుడు మనం స్ట్రైట్గా కేరళకి వెళ్తున్నాం. ఇక్కడ ఒక ఎలిఫెంట్ క్యాంప్ ఉంది. ఇక్కడ కూడా ఒక 2 ఎలిఫెంట్లు అయితే కనిపిస్తున్నాయి. అక్కడ క్యాంపులో ఇంకొకటి 3 ఎలిఫెంట్లు కనిపిస్తున్నాయి. వర్షం పడుతుంది. ఫారెస్ట్లోకి వచ్చేసాము అండ్ ఫుల్గా వర్షం పడుతుంది. గోప్రో పైన ఇట్లా చేయబెట్టి అప్పుడప్పుడు ఆపుతున్నాను, కానీ కంటిన్యూషన్గా స్పీడ్ బ్రేకర్స్ ఉన్నాయి. సో స్పీడ్ కూడా వెళ్ళడానికి లేదు ఇక్కడ. జస్ట్ ఇట్లా పైన ఇట్లా చేయబెట్టి నడుపుతున్నా. భలే ఉంది క్లైమేట్, సిచ్యువేషన్, ఫారెస్ట్, రైడ్, ఎవ్రీథింగ్ వాజ్ గుడ్. హ్యాపీ ఫీలింగ్. లైట్గా అట్లా తడుచుకుంటూ రైడ్ చేస్తుంటే భలే అనిపిస్తుంది. పైనుంచి ఈ బండిపూర్ మధుమలై ఫారెస్ట్లో ఎన్ని ఎలిఫెంట్స్ని చూడటము ఇంకా హ్యాపీగా ఉంది. మధుమలై టైగర్ రిజర్వ్, థ్యాంక్ యూ, విజిట్ అయ్యాయి. ఇక్కడికి మధుమలై టైగర్ రిజర్వ్ అయిపోతుంది. మరి ఇక్కడి నుంచి ఏమొస్తుంది, కేరళ వస్తుందా? రైట్, తొప్పల్లినో ఏదో ఉంది ఈ ఊరి పేరు. బాబా వెనకాల కొండలు, పెద్ద పెద్ద కొండలు. బనానా బజ్జీలా? కాదు కదా, అవునే బనానా బజ్జీలే. ఎంత పెద్దగా ఉంది వెనకాల కొండ. అన్నా అచ్చా, వర్షం పడుతుందా? నాగేవా నువ్వు? వెళ్దాం దా. నువ్వు ఇంకా ఏమన్నా పెద్ద పెద్ద బజ్జీలు తినడానికి ఆపేమో అనుకున్నా నేను. వెళ్ళిపోదాం దా, ముందు దొరుకుతాయి కదా మనకి, ముందు దొరుకుతాయి కదా సుల్తాన్ బేకరీలో దొరుకుతాయి కదా. సుల్తాన్ ఎంటైర్ ట్రిప్ మొత్తంలో ఈరోజు ఫుల్ హ్యాపీయెస్ట్ రైడ్, సూపర్ రైడు, మన సూపర్ బైక్కి సరిపోయే రైడు. బాగా ఎంజాయ్ చేసాం. ఎందుకంటే ఈరోజు చాలా మలుపులు ఉన్న రోడ్లలో బాగా తిరిగాం. అండ్ లైట్గా వర్షం పడుతూనే ఉంది పొద్దున్నుంచి, అటు ఇటుగా బాగుంది మొత్తం మీద.
మంచి సూపర్ లొకేషన్కి అయితే వెళ్తున్నాం మనం. ఇంకా డీప్ ఫారెస్ట్లోకి వెళ్తున్నాం. మనం ఇప్పుడు గుడలూరు అనే ప్లేస్లో ఉన్నాం. చుట్టూ కొండల మధ్యలో ఉంది ఈ ఊరు. పెద్దదే ఇది గుడలూరు. ఇక్కడ నుంచి ఊటీ 52, అంటే ఇంతకు ముందు కంటే ఇక్కడ నుంచి బాగా పెరిగింది డిస్టెన్స్. తర్వాత అరే మనం ఎటు పోవాలి అబ్బా, కాలికట్ 136, సుల్తాన్ బాత్రే 44, రైట్కి తిరగాలి. సుల్తాన్ బాత్రేకి వెళ్తున్నాం కాబట్టి మనం రైట్కి తిరగాలి. లైట్ యూటర్న్. బో చాలా పెద్దదే ఊరు. ఊరు మొత్తం కొండే, ఊరు చుట్టూ కొండే. అరవింద్ అన్న ఎటు వెళ్ళింటాడో. Sir, Sultan Batre, this side. Thank you. Sultan Batre 44. సుల్తాన్ బాత్రేకి వెళ్తుంటే సడన్గా గుడలూరు అయిపోగానే నాకు టీ ప్లాంటేషన్స్ కనిపించినాయి. నేను అస్సలు ఎక్స్పెక్ట్ చేయలేదు ఇక్కడ టీ ప్లాంటేషన్స్ ఉన్నాయని. రైట్ సైడ్ అంతా టీ ఎస్టేట్స్. సో అరవింద్ అన్న నన్ను దాటి వెళ్ళాడా లేకపోతే గుడలూరులో ఆగిపోయాడా? పెట్రోల్ రిక్వైర్మెంట్ కూడా ఉండాలి. మనం ఎందుకైనా మంచిది ఒక మంచి ప్లేస్ చూసి, బండి ఆపుకుని ఒక ప్లేస్ చూసి ఆగితే బెస్ట్. సో గుడలూరు నుంచి సుల్తాన్పూర్కి వెళ్ళే రూట్లో ఉన్నాను నేను ఇప్పుడు. అండ్ ఈ లొకేషన్ అంతా కూడా సూపర్ అంటే సూపర్ హైలైట్ ఉంది. ఈ ఘాట్ రోడ్లు ఇవన్నీ, ఎదురుగా పెద్ద పెద్ద కొండలంతా కూడా టీ ఎస్టేట్. ఎక్కడ చూసినా కూడా టీ ఎస్టేట్సే ఉన్నాయి. సూపర్ అనిపిస్తుంది ఈ రూట్లో రైడ్ చేయడం. అండ్ మధ్యలో అక్కడక్కడ ఇట్లా చిన్న చిన్న విలేజెస్ వస్తున్నాయి. మొత్తం రైట్ లెఫ్ట్ అంతా కూడా టీ ఎస్టేట్సే ఉన్నాయి. అండ్ అరవింద్ అన్న పెట్రోల్ కొట్టించుకోవడానికి ఆగాడంట. పెట్రోల్ కొట్టించుకొని ఇప్పుడు గుడలూరులో బయలుదేరాడు. ఇప్పుడే కాల్ చేశాను. సో ఆయనకి నాకు ఒక 7-8 కిలోమీటర్స్ డిఫరెన్స్లో ఉంది. నేను ముందున్నాను ఆయనకంటే. బనానాస్ ఎంత పెద్ద పెద్దగా ఉన్నాయి ఇక్కడ బనానాస్. సో బ్యూటిఫుల్. ఇక్కడ నుంచి చూస్తుంటే ఎంత అందంగా అనిపిస్తుంది అంటే ఈ చుట్టుపక్కల లొకేషన్స్ చాలా బాగా అనిపిస్తుంది. ఆహా, బ్యూటిఫుల్. ఉండే కొద్దీ చాలా బ్యూటిఫుల్ అవుతుంది ఇక్కడ ప్లేస్ అంతా కూడా. టైం వచ్చేసి 5:50 అయింది. అండ్ ఇదంతా కూడా ఇదిగో ఆపోజిట్లో ఇదంతా మిస్ట్ వచ్చేసింది, అంత పొగమంచు. చాలా లవ్లీ ఉంది. అరవింద్ అన్న ఒక మంచి వీడియో క్లిప్ తీయమని చెప్పి అడిగాను. దాని గురించి కొద్దిగా ప్రాపర్గా బైక్ కనిపించేలాగా కూర్చున్నా నేను. మనకి దూరం నుంచి ఎక్కడైతే క్లౌడ్స్ లాగా కనిపిస్తున్నాయో ఆ క్లౌడ్స్కి దగ్గరికి వెళ్తే ఇట్లా సన్నగా డ్రిజిలింగ్ అవుతూ వర్షంలాగా అట్లా ఉంది. సో ఆ క్లౌడ్స్లో నుంచి మళ్ళీ బయటకు వెళ్ళగానే మళ్ళీ ఆ డ్రిజిలింగ్ ఉండట్లేదు. సో ఇట్లాంటి ప్లేసెస్లో కంటిన్యూషన్గా ఇట్లా డ్రిజిలింగ్ అవుతూనే ఉంది. 5 కిలోమీటర్స్ ఉంది, బట్ వర్షం ఏమో పెద్దగా అయిపోతుంది. సో ఈ 25 కిలోమీటర్స్
అరవింద్ అన్న మళ్ళీ నేను పెట్రోల్ కొట్టించుకునేసరికి వెళ్ళిపోయాడు. అండ్ ఇప్పుడు రెయిన్ గేర్ వేసుకోవాలంటే ఆపాలి. మరి ఒక్కడనే వేసుకున్నా లేకపోతే అరవింద్ అన్న దగ్గరికి వెళ్ళి వేసుకోవాలో అర్థం కావట్లేదు. ప్రస్తుతానికైతే దొరికాడు. రైడ్ ఎంజాయ్ చేస్తున్నాను. మధ్యలో పెట్రోల్ కొట్టించుకొని వస్తున్నాను నేను. ఎంత బ్యూటిఫుల్ ఉంది. రైట్ లెఫ్ట్ బాబా, వెరైటీ పూలు. వా ఇట్లా డౌన్కి చూస్తే ఇట్లా లోయ మొత్తం టీ ఎస్టేటే. సూపర్ ఉంది. వెదర్ కూడా అట్లనే ఉంది. ఇక్కడ ఈ షాప్ దగ్గర ఆగి కూల్ డ్రింక్ తాగాము. అండ్ ఈ షాప్ దగ్గర ఆగితే ఇప్పుడే తెలిసిన విషయం ఏంటంటే ఇది తమిళనాడు. అండ్ ఇక్కడ నుంచి కరెక్ట్గా 1 కిలోమీటర్ వెళ్తే కేరళ. అండ్ ఇక్కడ నుంచి ఇంకొక 16 కిలోమీటర్స్ వెళ్తే కర్ణాటక. సో అన్నీ తమిళనాడు, కర్ణాటక, కేరళ అంత పక్కనే ఉంటాయి ఈ ఏరియా నుంచి, మనం ఇప్పుడున్న ఏరియా నుంచి. సో 1 కిలోమీటర్ దాటిన తర్వాత కేరళ అన్నాడు. నాకు తెలిసి ఇటు సైడ్ నుంచి తమిళనాడులో ఇది లాస్ట్ విలేజ్ అనుకుంటా. 1 కిలోమీటర్ వచ్చేసి ఉంటాము. ఇక్కడ నుంచి మళ్ళీ కంటిన్యూషన్గా కేరళ అయి ఉండొచ్చు. కానీ ఇక్కడ కూడా విలేజ్ ఉంది. మేబీ ఇదంతా కేరళ ఉంటుంది. బాగుంది. నేను లాస్ట్ టైం కూడా ఒకసారి ఒక ప్లేస్కి వెళ్ళినప్పుడు, సౌత్ ఇండియా రైడ్కి వెళ్ళినప్పుడు, ఒక విలేజ్లో ఊర్లోనే మిడిల్లో 1 సైడ్ తమిళనాడు ఉంది, 1 సైడ్ కేరళ ఉంది, ఊరు మధ్యలో. మరి వాళ్ళకి అక్కడ ఎలక్షన్స్ అవన్నీ ఎట్లా ప్రాబ్లం అవుతాయో, ఎట్లా పట్టవాల్యా. సుల్తాన్ బాత్రే ఇంకొక 16 కిలోమీటర్స్ ఉంది. మనం కేరళలో ఉన్నాం ఇప్పుడు. ఇక్కడ ఉంది బోర్డర్. రైట్. ఇప్పుడు కేరళలోకి వచ్చినట్లు అఫీషియల్గా. చెక్ పోస్ట్ దాటితేనే ఆ ఫీలింగ్ ఉండేది. చెక్ పోస్ట్ దాటకుండా స్టేట్ దాటినట్లు కూడా తెలియకుండా స్టేట్ దాటితే ఏం మజా రాదు. సో ఇప్పుడు టోటల్గా మనం ఇంటి నుంచి ఫస్ట్ ఆంధ్రప్రదేశ్కి వెళ్ళాం, తర్వాత కర్ణాటకకి వెళ్ళాం, కర్ణాటక నుంచి తమిళనాడులో ఉన్నాం, తమిళనాడు నుంచి ఇప్పుడు కేరళకి వచ్చాం. వావ్. ఇది ఫారెస్ట్ చెక్ పోస్ట్ ఉంది. ఏమైంది, మనం ఇన్ టైంకి అక్కడి నుంచి వచ్చేసాము. మధుమలై ఫారెస్ట్లో అక్కడ ఎలిఫెంట్స్ దగ్గర లేట్ చేసింటే టైంకి వెళ్ళా వచ్చేవాళ్ళం కాదు. మళ్ళీ ఇక్కడ టైం దాటిపోయిందని చెప్పి చెక్ పోస్ట్ బంద్ చేస్తే ఇదొక ప్రాబ్లం అయ్యేది. పైన చెట్ల మీద అంతా మిస్ట్ ఉంది. సేమ్ ఫారెస్ట్, 3 స్టేట్స్. సో ఆల్రెడీ 6:30 అయింది టైము. నేను సుల్తాన్ బాత్రీకి వెళ్ళడానికి ఇంకొక 1/2 అవర్ అన్న టైం పట్టుద్ది. కాబట్టి ఈ వ్లాగ్ ఇక్కడికి క్లోజ్ చేసేస్తున్నాను, మళ్ళీ చీకటి అయిపోతుంది అని చెప్పి. అండ్ బ్యూటిఫుల్ లొకేషన్స్ ఉంటాయి సుల్తాన్ బాత్రీ అండ్ చుట్టుపక్కల. సో దీంతో పాటు ఈరోజు వీడియోతో పాటు రేపటి వీడియో కూడా కంటిన్యూషన్గా చూడండి. అండ్ ఆల్సో ప్రీవియస్ వీడియోస్ కూడా చూస్తే మా 10 days జర్నీ హైదరాబాద్ నుంచి ఎట్లా స్టార్ట్ అయింది, ఎలా ఉంది అనేది మీకు ఒక ఐడియా వస్తుంది అనమాట. సో థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రమ్ బ్యూటిఫుల్ లొకేషన్.